억만금을 줘도 아무 소용이 없을 때가 있습니다. 비가 와야 우산을 찾고 아파봐야 건강의 소중함을 깨닫죠. 하지만 포 속엔 우산도 구할 수 없고 병든 뒤엔 돈도 후회도 그 어떤 노력도 닿지 않습니다. 첫째, 건강은 잃기 전에 지켜야 합니다. 둘째, 아무리 바빠도 건강만큼 중요한 건 없습니다. 셋째, 오늘의 작은 실천이 내일의 생명을 지킵니다. 지금은 괜찮다고요? 그 지금이 언젠가 가장 후회될 시간이 될 수도 있습니다. 오늘 당신 자신을 위해 단 1분만 투자해보세요. 좋아요, 구독, 그리고 건강한 하루 되세요.